హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు కృపా ఫ్రెండ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? ఇప్పుడు దాకా ఈ బడా దోస్త్ వీడియోస్ చూశారు కదా ఫ్రెండ్స్. దీనిలో స్టిక్కరింగ్ కొంచెం తేడా ఉన్నది చూడండి ఫ్రెండ్స్. ఏంటంటే దీనికి బ్రేక్ పట్టి వేసాం 3mm, బ్యాక్ సైడ్ 2 అంగుళాలు ఎల్లో, సైడ్ డోర్లు ఎల్లోను, బ్యాక్ సైడ్ రెడ్ వేసాం చూడండి. ఈ స్టిక్కరింగ్ అనేది ఇది ఎగస్ట్రా పడుతుంది. బ్రేక్ పట్టి అనేది ఒక బండికి వచ్చేసి 1800 దాకా కలెక్ట్ చేస్తాము అనమాట. ఇది మీరు స్టిక్కరింగ్లో ఇంక్లూడింగ్ అనుకుంటారేమో, నేను ఇప్పుడు మాట్లాడడం జరుగుతుంది. ఇది స్టిక్కరింగ్లో అయితే దానిలో కలిపి రేటు కాదు, ఇది సపరేట్ రేటు. మనం పార్టీ దగ్గర 1500 తీసుకున్నాం అనమాట. మొత్తం 4 వైపులా మనం బ్రేక్ పెట్టి వేసామన్నమాట. సో అదొకటి మీరు గుర్తుంచుకోండి. ఈ బండి ఎలా వచ్చిందో ఒకసారి నాకు కామెంట్ చేయండి ఫ్రెండ్స్. ఇలా మీరు కట్టించాలనుకుంటే డిస్క్రిప్షన్లో కాంటాక్ట్ నెంబర్ ఉంటుంది, నాకు కాల్ చేయొచ్చు. దానికి సంబంధించిన డీటెయిల్స్ ఇస్తాను ఫ్రెండ్స్. ఈ టోటల్ బాడీ కట్టడానికి 60,000 పట్టింది. మొత్తం 60,000 రూపాయలు అనమాట. ఇలా కావాలనుకున్న వాళ్ళు నాకు కాంటాక్ట్ నెంబర్ ఉంటుంది, కాల్ చేయండి. అలాగే మీరు వీడియో రన్ అవుతున్నప్పుడు డోర్ మీద విజయలక్ష్మి మార్క్ వెల్డింగ్ ఉంటుంది కదా ఫ్రెండ్స్, దాని నెంబర్ కూడా మీరు చేయొచ్చు. బండి ఎలా ఉందో ఒకసారి కామెంట్ చేయండి ఫ్రెండ్స్. మాది విజయవాడ సింగనగర్ ఏరియాలో మాది వెల్డింగ్ షాప్ ఉంటుంది. ఓకేనా ఫ్రెండ్స్? వీడియో కొంచెం లెంత్ అయినా చూడండి. మంచి వీడియోలు ఇంకా అప్లోడ్ చేయడం జరుగుతుంది. ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. వీడియోలు చూస్తున్నారు ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేసుకుని ఫ్రెండ్స్. మంచి వీడియోలు అనేది మీకు ఇంకా అప్లోడ్ చేస్తూ ఉంటాను. ఓకేనా ఫ్రెండ్స్? థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్.